নম্বৰ ওৱান একজিট পোল গুজৰাট হিমচলে ফেৰি পাৰে বিজেপি সোমবাৰ গুজৰাটৰ দ্বিতীয় পৰ্যায় নিৰ্বাচন শেষ হৈছিল দ্বিতীয় পৰ্যায়ৰ গুজৰাট সন্ধিয়া পাঁচটা সুধা ছপন প্ৰশত ভোটদান হৈ জনাপিছে ভোট গ্ৰহণ শেষ হোৱা বিভিন্ন চৰ্ভে সংস্থা দ্বাৰা কৰা বুথফাউডা মতমত বা একজিট পোল ৰ আ লাগিছে নিউজ এসৰ পূৰ্বানুমান অনুসাৰে গুজৰাট বিজেপি কয় সতৰ ৰূে চালিশ টি আসন মিলিবাৰ সম্ভাৱনা ৰৈ কংগ্ৰেছক চৌত্ৰিশ ৰূপন টি আপ কু ছু ତେରଟି ଆସନ ମିଳିବାର ସମ୍ଭାବନା ରହିଛି ସେହିପରି ରିପବ୍ଲିକର ରିପୋର୍ଟ ଅନୁସାରେ ରାଜ୍ୟରେ ବିଜେପିକୁ ଶହେ ଅଠେଇଶରୁ ଶହେ ଅଠଚାଳିଶ ଓ କଂଗ୍ରେସକୁ ତିରିଶରୁ ବୟାଳିଶଟି ଆସନ ମିଳିବାର ସମ୍ଭାବନା ରହିଛି ଆପ୍କୁ ଦୁଇରୁ ଦଶଟି ଆସନ ମିଳିବାର ସମ୍ଭାବନା ରହିଛି ନମ୍ବର ଟୁ ଜର୍ମାନ ବୈଦେଶିକ ମନ୍ତ୍ରୀଙ୍କୁ ସ୍ୱାଗତ କଲେ ଜୟଶଙ୍କର জৰ্মান বৈদেশিক মন্ত্ৰী আনালেনা বেৰবক ভাৰত পহঁচিহে দিল্লীৰ গান্ধী স্মৃতি ঠাই মহ গান্ধীক পুষ্পমাল্য অৰ্পণ কৰি ভাৰতৰ বৈদেশিক মন্ত্ৰী জয়শংকৰ জৰ্মান বৈদেশিক মন্ত্ৰী আনালেনা দিল্লীৰে ভেটিচ আনালেনা ভাৰত যাত্ৰা কৰিব পৃথিৱীৰ এক ষষ্ঠাংশ যাত্ৰা কৰিব পৰে মু দিল্লীৰে এক মোবিলিটি চুক্তি স্বাক্ষৰ কৰিবি যা দ্বাৰা লোকে মানে পৰস্পৰৰেশেৰে অধ্যয়ন অনুসন্ধান কাৰ্য কৰিব আমি ৰণনীতিক ভাগিদাৰী બહારે ભારત સહિત અર્થનૈતિક સૂરક્ષા નીતી મજબૂત કરવાુચ નંબર થ્રી તમિનાડુ સમેત રાજ્ય સામુદ્રિક છડ વર્ષા પૂર્વાનુમાન કલા પાણીપાગ વિભાગ ભારતીય પાણીપાગ વિભાગ આઈએમડી આન્ડામાન નિકોબર નિકટરે સમુદ્ર ઉપર ઘૂર્ણિવય સૃષ્ટિ ચેતવણી છે ଆଇଏମ୍ ଟି କହିଛି ଯେ ଡିସେମ୍ବର ଆଠ ତାରିଖ ସକାଳ ପର୍ଯ୍ୟନ୍ତ ତାମିଲନାଡ଼ୁ ପୁଡ଼ୁଚେରୀ ଏବଂ ଆନ୍ଧ୍ରପ୍ରଦେଶର କେତେକ ସ୍ଥାନରେ ପ୍ରବଳ ବର୍ଷା ହେବାର ସମ୍ଭାବନା ରହିଛି ଆଇଏମ୍ ଟି ମତ୍ସ୍ୟଜୀବୀମାନଙ୍କୁ ଆସନ୍ତା ଡିସେମ୍ବର ଆଠ ପର୍ଯ୍ୟନ୍ତ ବଙ୍ଗୋପସାଗର ଏବଂ ଆଣ୍ଡାମାନ ସାଗରକୁ ନ ଯିବାକୁ ସତର୍କ ସୂଚନା ଜାରି କରିଛି ଦକ୍ଷିଣ ଆଣ୍ଡାମାନ ସାଗର ଏବଂ ଏହାର ସଂଲଗ୍ନ ଭାରତ ମହାସାଗର ମାଲାକା ଷ୍ଟ୍ରାଇଟ୍ ଉପରେ ଏକ ଘୂର୍ଣ୍ଣିବଳୟ ଝଡ଼ ସୃଷ୍ଟି ହେବାର ପୂର୍ବାନୁମାନ କରାଯାଇଛି ଆଇଏମ୍ ଟି କହିଛି ଯେ ସୋମବାର ସକାଳ ସାଢ଼େ ପାଞ୍ଚଟା ସମୟରେ ଦକ୍ଷିଣ ଆଣ୍ଡାମାନ ସାଗର ଉପରେ ଏକ ଲଘୁଚାପ ସୃଷ୍ଟି ହୋଇଛି ଡିସେମ୍ବର ଛଅ ସନ୍ଧ୍ୟା ସୁଦ୍ଧା ଏହା ପଶ୍ଚିମ ଉତ୍ତର ପଶ୍ଚିମ ଦିଗକୁ ଯାଇ ଦକ୍ଷିଣ ପୂର୍ବ ବଙ୍ଗୋପସାଗରରେ ଏକ ଲଘୁଚାପ କ୍ଷେତ୍ର ସୃଷ୍ଟି କରିବାର ସମ୍ଭାବନା ଅଧିକ ନମ୍ବର ଫୋର୍ ବଙ୍ଗୋପସାଗରରେ ଭୂମିକମ୍ପ ସୋମବାର ସକାଳେ ବଙ୍ଗୋପସାଗରରେ ଭୂମିକମ୍ପ ଅନୁଭୂତ ହୋଇଥିଲା ଏହି ଭୂମିକମ୍ପ ବିଷୟରେ ସୂଚନା ଦେଇ ନ୍ୟାସନାଲ୍ ସେଣ୍ଟର ଫର୍ ସିସ୍ମୋଲୋଜି କହିଛି ଯେ ସକାଳ ଆଠଟା ବତିଶରେ ଏହି ଭୂମିକମ୍ପ ଘଟିଛି ଏହାର ତୀବ୍ରତା ରିକ୍ଟର ସ୍କେଲ୍ରେ ପାଞ୍ଚ ଦଶମିକ ଏକ ରହିଥିଲା କୋଲକାତା ଠାରୁ ଚାରିଶହ ନଅ କିଲୋମିଟର ଦୂରରେ ଥିବା ବଙ୍ଗୋପସାଗରରେ ଏହି ଭୂମିକମ୍ପ ଘଟିଛି ଏହାର କେନ୍ଦ୍ର ଭୂଗର୍ଭର ଦଶ କିଲୋମିଟର ତଳେ ଥିଲା ବ୍ୟୁରୋ ଅଫ୍ ଇଣ୍ଡିଆନ୍ ଷ୍ଟାଣ୍ଡାର୍ଡ଼ ବିଏସ୍ ଦ୍ୱାରା ସମଗ୍ର ଦେଶକୁ ପାଞ୍ଚଟି ଭୂମିକମ୍ପ ଅଞ୍ଚଳରେ ବିଭକ୍ତ କରାଯାଇଛି ଏଥିସହିତ ଦେଶର ଅଣଷଠି ପ୍ରତିଶତ ଭୂମିକମ୍ପ ବିପଦ ଅଞ୍ଚଳରେ ରହିଛି ପଞ୍ଚମ ଜୋନ୍ ଭାରତର ସବୁଠାରୁ ବିପଦଜନକ ଏବଂ ସକ୍ରିୟ ବୋଲି ବିବେଚନା କରାଯାଏ ଏହି ଜୋନ୍ରେ ପଡ଼ୁଥିବା ରାଜ୍ୟ ତଥା ଅଞ୍ଚଳରେ ବିନାଶ ହେବାର ସମ୍ଭାବନା ସର୍ବାଧିକ ରହିଛି ନମ୍ବର ଫାଇଭ୍ ରାଜନୈତିକ ଦଳଗୁଡ଼ିକର ରାଲିକୁ କରାଯାଉ ନିଷେଧ କହିଲେ ହାଇକୋର୍ଟ ଆହ୍ଲାବାଦ ହାଇକୋର୍ଟର ଲକ୍ଷ୍ନୌ ବେଞ୍ଚ ରାଜନୈତିକ ଦଳର ରାଲିକୁ ସବୁଦିନ ପାଇଁ ନିଷିଦ୍ଧ କରିବାକୁ କହିଛି ଜାତିଭିତ୍ତିକ ସମାବେଶକୁ କାହିଁକି ସମ୍ପୂର୍ଣ୍ଣ ନିଷେଧ କରାଯିବା ଉଚିତ ନୁହେଁ ବୋଲି ହାଇକୋର୍ଟ ପ୍ରଶ୍ନ କରି ଚାରି ପକ୍ଷରୁ

নম্বর সিক্স তাজমহল প্রকৃত ইতিহাস জাঁয়া আবেদন শুনা করা মনা কলে সুপ্রিমকোর্ট তাজমহল প্রকৃত ইতিহাস জাঁয়া এতে কোঠরী খোলার দাবি করুক আবেদনক সুপ্রিমকোর্টে প্রত্যাখ্যান করা আবেদন শুনা করা মনে করে শীর্ষকোর্ট কচার প্রসার মামলা অটে এই আবেদনক প্ৰত্যাখ্যান কৰাৰ হাইকোৰ্ট কোনো ভুল কৰি নাহি বুলি জি এম আৰ জিছ এম এম সুন্দৰছৰ নেতৃত্বৰে গঠিত খণ্ডপীঠ কৰি আবেদনক খাৰজাইছে আবেদনত কুহিছিল যে শ্বাহজাহান তজমহল নিৰ্মাণ কৰিম নাই সত্য আৰু তথ্য জাণিব তাজমহলৰ বেছমেণ্ট ৰুম খোলা অনুৰোধ কৰা নম্বৰ চেভেন ষ্টক মাৰ্কেটে নৱেশ হ'ব ই এছ আই চি ৰ বলকা পাণ্ঠি কৰ্মচাৰী ৰাজ্য বীমা নিগম ই এছ আই চি बळका पंठी कु स्टॉक मार्केट रे निवेश करा जेबो सेंसेक्स ओ निफ्टी रो एक्सचेंज ट्रेडेड

কার্য আর ইরান ঘোষণা করেছে ইরান রাজ্য টিভি চ্যানেল অনুযায়ী কারুন্ নামক মেগাওয়াট পাওয়ার প্লাট আঠ ডলার মূল্যের নির্মাণ হব ইরান সহ পশ্চিম সীমা নিকটে ইরান সহিত তেল সমৃদ্ধ খোজেস্তান প্রদেশের এই কারখানা নির্মাণপ্রে ইরান ঘোষণা করেছে এর ভিত্তিপ্রস্তর স্থাপন সমারোহে ইরান সিভিল আণবিক শক্তি সংগঠন মুখ্য মহম্মদ ইসলামি যোগদে এপ্রিলে কেন্দ্রর নির্মাণপ্রে যোজনা সম্পর্কের সূচনা প্রদান করে ନମ୍ବର ନାଇନ୍ ମହାକାଶ ଷ୍ଟେସନ୍ରେ ସଫଳତାର ସହିତ ସୋଲାର ଆର୍ଏ ସ୍ଥାପନ କଲା ନାସା ଆମେରିକାର ସ୍ପେସ୍ ଏଜେନ୍ସି ନାସାର ଜ୍ୟୋତିର୍ବିଜ୍ଞାନୀ ଜୋସ୍ କାସାଡ଼ା ଏବଂ ଫ୍ରାଙ୍କ ରୁବିଓ ନୂତନ ରୋଲ୍ଆଉଟ୍ ସୋଲାର ଆର୍ଏକୁ ସଫଳତାର ସହ ସ୍ଥାପନ କରିଛନ୍ତି ଟ୍ୱିଟରରେ ଭିଡ଼ିଓ ସେୟାର କରି ନାସା ଲେଖିଛି ଆମେ ଏହାକୁ ଠିକ୍ କରିପାରିବା କି হাঁ আমি পাৰিবা মাহকাশাৰী জোছ কাছাডা আৰু ফ্ৰাংক ৰূবিঅ স্পেচ চেণ্টৰৰ তাৰক আকৃতিৰ বোৰ্ডেৰে এই নূত সোলাৰ আপন কৰিছিল এই সময় চোলাৰ পানেলৰ অপৰেটিং ক্ষমতাৰ পঁচত্তৰী প্ৰশত পুনৰপিত কৰিব এক কেবল কাটি অলগা কৰাই নম্বৰ টেন ৰুষ তেল দৰ উপেৰে কটকনা লগাইলে বেছ किवा जारी रख्यो भारत पाश्चात्य देशमा चाप सत्ते भारत रुष्रु तेल कि जारी र बोली वैदेशिक मन्त्री सुब्रमण्यम जयशर भारत गस्तर आसिस् जर्मानी र वैदेशिक मन्त्री आनालेना बेर्बोको सह आलोचना बेले जयशंकर यहाँ स्पष्ट कर से गरिदिन्छ युरोपीय देश निजेसु तेल कि भारतको उपदेश दबा ठीक नुहेँ निजर स्वार्थ अनुसार युरोपीय देशमा निष्पत्ति अधिकार କିନ୍ତୁ ଭାରତର ବି ସେହି ଅଧିକାର ଅଛି ନମ୍ବର ଇଲେଭେନ୍ ଶିଶୁମାନଙ୍କ ନାଁ ବମ୍ ଗନ୍ ସାଟେଲାଇଟ୍ ରଖ କିମ୍ଙ୍କ ନିର୍ଦ୍ଦେଶ উত্তৰ কোৰিয়া শাসক কিমজং উন আও এক অজবা আদেশ সঠাকাৰ লোকে লদি দিয়া যায় তাহি লোকে মানে নিজ পিলা মান বম গণ চেটেলাইট আদি ৰখত এতিয়া পিলা মানে দেশাৎক বধক ভাৱনা জাগ্ৰত হ'ব নিজ দেশৰ সেনা প্ৰত্যান ভদ্ৰক হ'ব যে এই না নৰখিব সেই কাৰ্যানুষ্ঠান গ্ৰহণ কৰা কম্যুনি বিৰোধী বুলি কোৱা যাব নম্বৰ টুৱেলভ দেশৰ উন্নতিপ্ৰিম বহুত পৰিশ্ৰম কৰোঁ এইবাৰ আৰাম কৰ প্ৰধানমন্ত্ৰী बडभाई परमर्श देशर उन्नती बहुत परीश्रम करे आराम कर एकथा भाई प्रधानमंत्री नरेंद्र मोदी को बडभाई सोमभाई मोदी गुजरात विधानसभा निर्वाचन रविवार रवार गुजराटे पहचिवा प्रधानमंत्री नरेंद्र मोदी सोमवार अहमदाबाद अहम्मदाबादे भोट देलेठार बडभाई सोमभाई मोदी को दिन एपे प्रधानमंत्री नरेंद्र मोदी को भेटी भवविहोळ होपडिले सोमभाई परप्रवण गणमाध्यम को विश्राम नेवाक পৰামৰ্শ দিছে মুখি যে তুমি দেখ পাই বহুত পৰিশ্ৰম কৰো বিশ্ৰাম নি নম্বৰ থাৰ্টিন আৰম্ভ হল শীত তিনি দিনত তিনি ডিগ্ৰী কমিব ৰাজ্যৰে ৰবিবাৰ সন্ধিয়াৰ শীত পঢ়িব আৰম্ভ হৈছিল আচন্ত দুই ৰূ তিনি দিনত দুই ৰ তিনি ডিগ্ৰী পৰ্যন্ত পাৰদস্তৰৰে হ্ৰাস দেখা যাব ফলত আচলতে তিনিদিন পৰ্যন্ত ৰাজ্যৰে প্ৰবল থণ্ডা পাৰিব বুলি আঞ্চলিক পাণিপাক বিজ্ঞান কেন্দ্ৰ পক্ষুৰু কুজিছে ৰবিবাৰ ৰাতিৰে কোৰাপুটে ৰাজ্যৰ সৰ্বনিম্ন তাপমাত্ৰা এঘাৰ দশমিক পাঁচ ডিগ্ৰী ৰেকৰ্ড হৈছিল সুন্দৰগড় ঝাৰচুগুড়া জিলাৰে তেৰ দশমিক আঠ ডিগ্ৰী সৰ্বনিম্ন তাপমাত্ৰা ৰ ସୋମବାର ରାତିରୁ ହିଁ ରାଜ୍ୟର ପାରଦସ୍ତର ଖସିବା ଆରମ୍ଭ କରିଛି ନମ୍ବର ଫୋର୍ଟିନ୍ ଡ୍ରୋନ୍ ନିର୍ମାଣ ପାଇଁ ମିଳିବ ପ୍ରୋତ୍ସାହନ ଦେଶରେ ଡ୍ରୋନ୍ ଏ ସଂକ୍ରାନ୍ତ ଉପକରଣ ନିର୍ମାଣ ପାଇଁ ପ୍ରୋତ୍ସାହନ ମିଳିବ ସରକାର ଏଥିପାଇଁ ଉତ୍ପାଦନ ଭିତ୍ତିକ ପ୍ରୋତ୍ସାହନ ସ୍କିମ୍କୁ ମଞ୍ଜୁରୀ ଦେଇଛନ୍ତି ଚଳିତ ଆର୍ଥିକ ବର୍ଷରୁ ଦୁଇ ହଜାର ଚବିଶ ପଚିଶ ଆର୍ଥିକ ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ ଏ ବାବଦରେ ଶହେ କୋଡ଼ିଏ କୋଟି ଟଙ୍କା ବ୍ୟୟବରାଦ ରଖାଯାଇଛି ড্রোন্ নির্মাণ সহ জড়িত ব্যক্তিবিশেষ এবং বিভাগ সহ আলোচনা করে এই যোজনা চূড়া করা বেসামরিক বিমান চলাচল মন্ত্রালয়ক্ষু কুহযাই নির্মাত যেভাবে অন্তর্জাতীয় স্তরের প্রতিযোগিতামূলক বজারে তিষ্ঠি রি ব্যবসায় করেপারে সে উক্ত যোজনা প্রস্তত হয়েছে ড্রোন্ উপকরণে এয়ার ফ্রেম প্রপলজন সিষ্টম পাওয়ার সিষ্টম ব্যাটেরি লঞ্চ ও রিকভরি সিষ্টম ক্যামেরা সেন্সর ডিটেক্ট আন্ড আভেড সিষ্টম সফটওয়েয়ার আদি ନୋଡାଲ୍ ଏଜେନ୍ସି ମାଧ୍ୟମରେ ଏହାକୁ କାର୍ଯ୍ୟକାରୀ କରାଯିବ ବୋଲି କୁହାଯାଇଛି ନମ୍ବର ଫିଫ୍ଟିନ୍ ୟୁକ୍ରେନରେ କୁକୁରଙ୍କୁ ଆତ୍ମଘାତୀ ଆକ୍ରମଣରେ ଉପଯୋଗ କରିବାକୁ ପ୍ରସ୍ତାବ ଦେଲେ ରୁଷ ଅଧିକାରୀ ଘାତକ ଆକ୍ରମଣ କରିବାକୁ ଯୋଜନା କରିଛି ରୁଷ ଏହି କ୍ରମରେ ୟୁକ୍ରେନର ଟ୍ୟାଙ୍କ ଉଡ଼ାଇବା ପାଇଁ ବୁଲା କୁକୁରଙ୍କୁ ଆତ୍ମଘାତୀ ବିସ୍ଫୋରଣରେ ବ୍ୟବହାର କରିବା ପାଇଁ ପ୍ରସ୍ତାବ ଦେଇଛି ରୁଷର ଅଧିକାରୀ ଓରିଲ୍ କମ୍ୟୁନିଷ୍ଟ ପାର୍ଟିର ଭିକ୍ଟର ମାକାରୋଭ୍ ଏହି ପ୍ରସ୍ତାବ ଦେଇଛନ୍ତି ନିକଟରେ ବିଧାନସଭାରେ ମାକାରୋଭ୍ ଏହି ପ୍ରସ୍ତାବ ଦେବା ସହ କୁକୁରଙ୍କୁ ଚୀନ୍ ପଠାଯାଉ ବୋଲି କହିଛନ୍ତି ଭିକ୍ଟର ମାକାରୋଭଙ୍କ ଟିପ୍ପଣୀକୁ ମେଢୁଚାର ପ୍ରବନ୍ଧ ସମ୍ପାଦକ କେଭିନ୍ ରୋଥର୍କଙ୍କ ଧ୍ୟାନ ଆକର୍ଷଣ କରିଛି କେଫିନ ରୋଥର୍କ ଟ୍ୱିଟ୍ କରି କହିଛନ୍ତି ଯେ ରୁଷର ଓରେଓ୍ୱଲ୍ ଅଞ୍ଚଳର ଜଣେ କମ୍ୟୁନିଷ୍ଟି ବୁଲା କୁକୁରଙ୍କୁ ୟୁକ୍ରେନ୍ ଟ୍ୟାଙ୍କକୁ ଉଡ଼ାଇବା ପାଇଁ ଆତ୍ମଘାତୀ ଆକ୍ରମଣରେ ବ୍ୟବହାର କରାଯାଉ ବୋଲି କହିଛନ୍ତି ଏଥିପାଇଁ କୁକୁରକୁ ପ୍ରଶିକ୍ଷଣ ଦେବା ଉଚିତ ତେବେ ଭିକ୍ଟରଙ୍କ ଏହି ପ୍ରସ୍ତାବ ଉପରେ ଅନ୍ୟ ନେତାମାନେ ସେତେଟା ଆଗ୍ରହ ପ୍ରକାଶ କରିନାହାନ୍ତି ନମ୍ବର ସିକ୍ସଟିନ୍ ସହାୟତା ପାଇଁ ଭାରତକୁ ଗୁହାରି କରୁଛି ତାଲିବାନ ଆଫଗାନିସ୍ତାନରେ ତାଲିବାନ କବ୍ଜା ପରେ ଏମିତି ଲାଗୁଥିଲା ପାକିସ୍ତାନ ସହ ଏହି ଦେଶର ସମ୍ପର୍କ ନିବିଡ଼ ହୋଇଯିବ ମାତ୍ର ସାମ୍ପ୍ରତିକ ସ୍ଥିତିକୁ ଦେଖିଲେ ଲାଗୁଛି ଦେଖିଲେ ଲାଗୁଛି ତାଲିବାନ ପାକିସ୍ତାନକୁ ସେତେଟା ଗୁରୁତ୍ୱ ଦେଉନାହିଁ ଓଲଟା ସୀମା ବିବାଦକୁ ନେଇ ଦୁଇ ଦେଶ ମଧ୍ୟରେ ବିବାଦ ଦେଖାଦେଇଛି ଦୁଇ ଦେଶ ମଧ୍ୟରେ ସମ୍ପର୍କ ଦିନକୁ ଦିନ ଜଟିଳ ହେବାରେ ଲାଗିଛି ଅନ୍ୟପଟେ ଖରାପ ଅର୍ଥ ବ୍ୟବସ୍ଥା ଏବଂ ରାଜନୈତିକ ସଙ୍କଟ ଦେଇ ଗତି କରୁଥିବା ପାକିସ୍ତାନରେ ତେହେରିକ୍ ଏ ତାଲିବାନ ପାକିସ୍ତାନରେ घोषणा गरिदिन्छ आउँ बर्तमान आफगानिस्तान निजर अर्थव्यवस्था सुधारै भा भारत आडे नंबर नम्बर सेभेन्टिन पूर्व न्यासनाल कन्फरेन्स अध्यक्ष हेले फारूक अब्दुल्ला जम्मू जम्मुकाश्मीर पूर्वतन मुख्यमंत्री तथा वरिष्ठ नेता फारूक अब्दुल्ला पूर्व न्यासनाल कन्फरेन्स एनसी र अध्यक्ष अध्यक्ष पदप आउ केही प्रार्थीपत्र दाखल गरिन কেৱল ফাৰুক অব্দু নামাংকন দাখিল কৰিলে সমস্ত এই অৱসৰৰে পূৰ্বত মুখ্যমন্ত্ৰী ওমাৰ অব্দু্লা দলৰ অন্য়ৰিষ্ঠ নেতা মানে ফাৰুক অব্দু্লা শুভেচ্ছা জনাইছিল নম্বৰ এইটিন সফল হ'ল লালু যা কিড্নী প্ৰতোপন আৰপ্ৰিমো লালু প্ৰসাদ যাদৱ সোমবাৰ ছিংাপুৰৰে কিড্নী প্ৰতোপন অ ଅସ୍ତ୍ରୋପଚାର ସଫଳ ହୋଇଛି ଲାଲୁଙ୍କ ସାନ ଝିଅ ରୋହିଣୀ ତାଙ୍କୁ କିଡ଼ନୀ ଦାନ କରିଛନ୍ତି ବିହାର ଉପମୁଖ୍ୟମନ୍ତ୍ରୀ ତେଜସ୍ୱୀ ଯାଦବ ସୋମବାର ଟ୍ୱିଟ୍ କରି ଏହି ସୂଚନା ଦେଇଛନ୍ତି ସେ କହିଛନ୍ତି ଏହି ଅପରେସନ୍ ସଫଳ ହୋଇଛି ଏବଂ ବର୍ତ୍ତମାନ ତାଙ୍କୁ ଆଇସିୟୁକୁ ସ୍ଥାନାନ୍ତର କରାଯାଇଛି ରୋହିଣୀ ଆଚାର୍ଯ୍ୟ ଏବଂ ଲାଲୁ ଯାଦବ ଏବେ ସମ୍ପୂର୍ଣ୍ଣ ସୁସ୍ଥ ଅଛନ୍ତି নম্বর নাইনটিন দিল্লি বন্ধ হা নির্মাণ উচ্ছেদ কার্য দিল্লি বায়ু প্রদূষণ পুঁ বৃদ্ধি পাই স্থিতু নিয়ন্ত্রণের করা দিল্লি কর্তৃপক্ষ কটকণা জারি করেছেন রাজধানীের সমস্ত নির্মাণ ও উচ্ছেদ কার্য বন্ধ রখছে ଅତି ଜରୁରୀ ନଥିବା ନିର୍ମାଣ କାର୍ଯ୍ୟ ବନ୍ଦ ରଖିବାକୁ ବାୟୁମାନ ପରିଚାଳନା ଆୟୋଗ ଦିଲ୍ଲୀ ଏନ୍ସିଆର୍ କର୍ତ୍ତୃପକ୍ଷଙ୍କୁ ନିର୍ଦ୍ଦେଶ ଦେଇଛନ୍ତି ରବିବାର ଅପରାହ୍ନରେ ଦିଲ୍ଲୀରେ ହାରାହାରି ବାୟୁମାନ ସୂଚକାଙ୍କ ଚାରିଶହ ସାତ ରହିଛି ବାୟୁମାନ ଦୁଇଶହ ଏକରୁ ତିନିଶହ ମଧ୍ୟରେ ଥିଲେ ଏହାକୁ ନିକୃଷ୍ଟ ତିନିଶହ ଏକରୁ ଚାରିଶହକୁ ଅତିନିକୃଷ୍ଟ ଏବଂ ଚାରିଶହ ଏକରୁ ପାଞ୍ଚଶହକୁ ଗମ୍ଭୀର ବିବେଚନା କରାଯାଇଥାଏ ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଏଲୋନ୍ମସ୍କ ଜୀବନକୁ ଭୟ টুইটৰৰ নূ মালিক তথা বিশ্বৰ সবুঠাৰ ধনী ব্যক্তি এলন মস্ক এব জীৱনক ভয় কৰনিবাৰ মস্ক দাবী কৰি তহ কিছু অঘটন ঘটি পাৰে এমি কি তুমি গুৰিবি কৰা যায় পাৰে টুইটৰ স্পেচ্ৰে দুই ঘণ্টাৰ লম্বা চাৰ্ট্ৰে মস্কিং নিশ্চিতভাৱে খোলা গাড়ীৰে যাত্ৰা কৰবে নাই এলন মস্কুগে ম'চ কিছু দুৰ্ঘটনা ঘটি পাৰে এমি কি গুৰি পাৰে ନମ୍ବର ଟ୍ୱେଣ୍ଟି ୱାନ୍ କଲମ୍ବିଆରେ ପୁଣି ଭୂସ୍କଳନ ତିନି ମୃତ କୋଡ଼ିଏରୁ ଅଧିକ ନିଖୋଜ କଲମ୍ବିଆରେ ପୁଣି ଥରେ ଭୂସ୍ଖଳନ ହେବାର ଖବର ଆସିଛି ଭୂସ୍କଳନ ଯୋଗୁଁ ଏକ ସଡ଼କ କ୍ଷତିଗ୍ରସ୍ତ ହୋଇଛି ଏହି ଘଟଣାରେ ତିନି ଜଣଙ୍କର ମୃତ୍ୟୁ ହୋଇଛି ଅଧିକାରୀ କହିଛନ୍ତି ଯେ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା କୋଡିଏରୁ ଅଧିକ ଜଣ ଲୋକ ନିଖୋଜ ରହିଥିବା ଜଣାଯାଇଛି ସେମାନଙ୍କ ସନ୍ଧାନରେ ଉଦ୍ଧାର କାର୍ଯ୍ୟ ଚାଲିଛି ଅଧିକାରୀଙ୍କ କହିବା ଅନୁସାରେ ଉଦ୍ଧାରକାରୀ ଦଳ ଏକ ବସ୍ ଏବଂ କେତେକ ମୋଟର ସାଇକେଲରେ ଯାତ୍ରା କରୁଥିବା ଲୋକଙ୍କୁ ଖୋଜୁଛନ୍ତି ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଟୁ ସିଜିଆଇ ଚନ୍ଦ୍ରଚୂଡ଼ ବି କରିଥିଲେ ମୁଲାଇନ୍ ଟିଙ୍ଗ କହିଲେ ରେଡିଓ ଜଖି ଭାବେ କରିଛି କାମ ଦେଶର ପଚାଶତମ ପ୍ରଧାନ ବିଚାରପତି ସିଜିଆଇ ଜଷ୍ଟିସ୍ ଡି ୱାଇ ଚନ୍ଦ୍ରଚୂଡ଼ ନିଜର ନିଷ୍ପତ୍ତି ସହିତ ମଜାଳିଆ କଥାକୁ ନେଇ ଆଇନଜୀବୀଙ୍କ ଗହଣରେ ବେଶ୍ ପରିଚିତ ସେ ଦେଶର ନ୍ୟାୟିକ ବ୍ୟବସ୍ଥାରେ ଏମିତି କାମ କରିଛନ୍ତି ଯାହା ଇତିହାସ ପାଲଟିଛି ନ୍ୟାୟରେ ତାଙ୍କର ଅଭିନବ ଶୈଳୀ ସର୍ବଦା ଚର୍ଚ୍ଚାର ବିଷୟ ପାଲଟିଥାଏ জস্টিস চন্দ্রচূড় শোষণ বিরোধী এবং মৌলিক অধিকারক সম্বেদনশীল রয়েছে সে অনেকথর সামাজিক গণমাধ্যমে নিজের বিচার ব্যক্ত করছেন অযোধ্যা এবং সাবরীমা পুরী মামলার নিষ্পতি শুণবায় জটিস চন্দ্রচূড় গুরুত্বপূর্ণ ভূমিকা রয়েছে সে প্রথমে দিল্লি বিশ্ববিদ্যালয় এবং পুঁ হার্ভার্ড বিশ্ববিদ্যালয় উচ্চশিক্ষা গ্রহণ করছেন সে বম্বে হাইকোর্টরে প্রাটিস করা আরম্ভ করে ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଥ୍ରୀ ଆରମ୍ଭ ହେଲା ଆର୍ପିଆଇ ଏମ୍ପିସି ବୈଠକ କେତେ ବଢିବ ଆପଣଙ୍କ ଇଏମ୍ଆଇ ସାତ ଡିସେମ୍ବରରେ ହେବ ଘୋଷଣା ଭାରତୀୟ ରିଜର୍ଭ ବ୍ୟାଙ୍କ ମୁଦ୍ରା ନୀତି ସମିତି ଏମ୍ପିସି ବୈଠକ ଆରମ୍ଭ ହୋଇଯାଇଛି ଦରଦାମ ନିୟନ୍ତ୍ରଣ କରିବା ପାଇଁ ଏମ୍ପିସି ଶୂନ ଦଶମିକ ଦୁଇ ପାଞ୍ଚରୁ ଶୂନ ଦଶମିକ ତିନି ପାଞ୍ଚ ପ୍ରତିଶତ ଋଣହାର ବଢାଇପାରେ ଏମ୍ପିସିର

কাৰ দৰৰে সামান্যৃদ্ধি ঘটিছে নম্বৰ টুৱেণ্টি ফ'ৰ ইউক্ৰেইনৰ ডোনেটস্ক বিস্ফোৰণ আকাশ মাৰ্গৰ আক্ৰমণ নি আলৰ্ট জাৰি ৰুষ আৰু ইউক্ৰেন মধ্য মাছৰ যুদ্ধ জাৰি ৰ তাৰোমবাৰে ডোনেটস্ক ପୋଲୋଟାଭାରେ ବଡ଼ ବିସ୍ଫୋରଣ ହୋଇଛି ମିଡ଼ିଆ ରିପୋର୍ଟ ଅନୁସାରେ ଏହି ଘଟଣା ପରେ ୟୁକ୍ରେନ୍ର ବିମାନ ଆକ୍ରମଣ ପାଇଁ ଆଲର୍ଟ ଜାରି କରାଯାଇଛି ଏହା ପୂର୍ବରୁ ଖାର୍କିଭ୍ରେ ବିସ୍ଫୋରଣ ନେଇ ସୂଚନା ମିଳିଥିଲା ରିପୋର୍ଟରେ ଏହା ମଧ୍ୟ କୁହାଯାଇଛି ଯେ ୟୁକ୍ରେନ୍ର ଅଧିକାଂଶ ଅଞ୍ଚଳରେ ଆକାଶମାର୍ଗରୁ ଆକ୍ରମଣ ନେଇ ଆଲର୍ଟ ଜାରି କରାଯାଇଛି ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଫାଇଭ୍ প্ৰথম টেষ্ট্ৰ ইংলৰ নাটকীয় বিজয় হাৰিলা পাকিস্তান পাকিস্তানক তাৰিটিৰে মাত ইংল ৰাউলপিণ্ডিৰে খেল যায় তিনিটিকি টেষ্ট চিৰিজৰ প্ৰথম মাচ্ৰে ইংলণ্ড বেষ্ট নাটকীয় ঢংগৰে পাকিস্তানক চৌসৰি ৰন্ৰে হৰাইদে এই বিজয়মণকাৰী ইংলণ্ড টেষ্ট চিৰিজ এক শূন্য আগুৱা হৈ যায় সোমবাৰ পঞ্চম তথা অন্তিম দিনতে ইংল্ডকু আঠটি ৱিকেট নেবাৰ থাকিল পাকিস্তানক জিতা দুইশ তেষষ্ঠি ৰ দৰকাৰ তেবে আৰ ইংলণ্ড বোলৰ মানে দবদবা দেখাই প্ৰথম ইনিংছৰে শতক হাসল কৰি ইমাম উলহং কু আউট কৰিদে নম্বৰ টুৱেণ্টি চিক্স ওহৰিগল ভাৰত এফ চি এছিয়া কপ আয়োজন কৰিব এছিয়া কপ দজাৰ সতৈছ বা ফুটবল এছিয়া কপ আয়োজন কৰিব প্ৰক্ৰিয়াৰ সোমবাৰ ভাৰত ওহৰি যায় এইবুৰ্ণামেণ্টৰ আয়োজন দায়িত্বাচ্য দেশ চৌদী আৰৱিবাৰতদি দুইটি দেশ এছিয় কপ আয়োজন কৰিব বিডৰ সাজি ভাৰত ওহৰি চাৰি থাৰ চাউদী এবাৰ একমাত্ৰ দল ভাৱে হোষ্টিং দায়িত্ব পাই প্ৰক্ৰিয়াৰে ৰ এশিয়ান ফুটবল মহাসংঘর কার্যনির্বাহী কমিটি অক্টোবর মাসে ভারত ও সাউদি মধ্যে জনকু হোস্টিং দায়িত্ব মিলিব মিল তালিকা প্রস্তুত করেছিল এবে ভারত এই প্রক্রিয়ার ওহরি যাই সাউদি হোস্টিং দায়িত্ব মিলার যথেষ্ট সম্ভাবনা রয়েছে নম্বর টোয়েন্টি সেভেন গোল দেওয়াপরে ইংল্ড অধিনায়ক কেন কতারে চাল ফিফা ফুটবল বিশ্বকাপ নকআউট লড়াই শনিবার আরম্ভ হয়ে যাইছে শনিবার নেদরল্যাণ্ডস ও আর্জেটিনা য্রমে আমেরিকা ও অষ্ট্রে হরাইলে यहाँ अर्थ क्वार्टर फाइनाल लिओनेल मेसी आर्जेटीना क्वा, क्वार्टर फाइनाल नेदरलैंड को भेट से हीपरी द्वित क्वार्टर फाइनाल डिपेंडिंग चैंपियन फ्रांस और शक्तिशाली इंग्लैंड नंबर ट्वेंटी मैच अधारू सीरीज़ सीरीज्रु बा पड़े लियाम लिविंगस्टोन পাকিস্তান বিপক্ষ টেষ্ট চিৰিজ খেল ইংলণ্ডকু শক্ত ঝটকা লাগিছে পাকিস্তান বিপক্ষ প্ৰথম টেষ্ট্ৰে খেল ষ্টাৰ অলৰাউণ্ডৰ লিআাম লিভিংষ্ট'ন আস্য যোগ পূৰা চিৰিজ্ৰু বাদ পিছ জৰিয়তে নিজৰ টেষ্ট কাৰিঅৰ আৰম্ভ কৰিলে অৰ্থাৎ পাকিস্তান বিপক্ষেৰে ডেব্যু কৰিলে কিন্তু আঠুজনিত সমস্যা যোগাযোগ মধাৰি পূৰা ছিৰিজ্ৰু বাদ পিন্ধিছিল নম্বৰ টুৱেণ্টি নাইন টিম ইণ্ডিয়াৰ ব্ৰেক নেলে ক্ৰিকেট্ৰু দূৰেই ৰূৰ্য কুমাৰ নেলে এমি নিষ্পত্তি ভাৰতীয় দলৰ ষ্টাৰ বেটছমেন সূৰ্য কুমাৰ যাদৱক বাংলাদেশ গছৰ বিশ্ৰাম দিয়া যায় সীমিত অভৰ ক্ৰিকেটৰ সূৰ্য কুমাৰ ভাৰতীয় দলৰ জনে গুৰুত্বপূৰ্ণ সদস্য পালিমাৰ তেবে বাংলেশ বিপক্ষ চিৰিজ্ৰু বি নেব নিষ্পতি পাখা পাখি পঁচত্তৰী দিন ভাৰতীয় দল ৰপেৰে সূৰ্য কুমাৰ যাদৱ বিৰতিত নেলে মাত্ৰ এই সময়তে ক্ৰিকেট্ৰু দূৰেই ৰ ଡିସେମ୍ବର କୋଡ଼ିଏରୁ ମୁମ୍ବାଇ ନିଜର ଘରୋଇ ମଇଦାନର ହାଇଦ୍ରାବାଦ ବିପକ୍ଷରେ ରଞ୍ଚି ମ୍ୟାଚ୍ ଖେଳିବ ଆଉ ଏହି ମ୍ୟାଚ୍ରେ ସେ ଦଳ ପାଇଁ ଉପଲବ୍ଧ ରହିବେ ବୋଲି ସୂର୍ଯ୍ୟ କୁମାର କହିଛନ୍ତି ଏମିତି ନିଷ୍ପତ୍ତି ନେଇ ସୂର୍ଯ୍ୟ ସଭିଙ୍କ ହୃଦୟ ଜିଣିଛନ୍ତି ନମ୍ବର ଥାର୍ଟି ମୃତ୍ୟୁ ସଂଖ୍ୟା ଶୂନ ଦୈନିକ ସଂକ୍ରମଣ ଦୁଇଶହ ଚବିଶ ଦେଶରେ ଗତ ଚବିଶ ଘଣ୍ଟା ମଧ୍ୟରେ ଦୈନିକ ସଂକ୍ରମଣ ପୁଣି କମିଛି

છો અઠર જણ આક્રાંત હોય ચારિકોટી એકચાળીસ લક્ષ અડત્રીસ હજાર પાંચશો ચૌવન જણ સુસ્થારી બસ આજે એટલી રખવા પુણીને લેટેસ્ટ અપડેટ સેપર વિદાય નઉ જય હિન્દ જય ભારત